పిల్లల్లో నిమోనియా లక్షణాల గురించి ఇప్పుడు చూద్దాము. నెంబర్ 1 గ్రంటింగ్. పిల్లలు ఊపిరి తీసుకోవడానికి ఇబ్బంది పడుతూ ఇలా ముక్కుతూ ఉంటారు. నెంబర్ 2 నేజల్ ఫ్లేరింగ్. గాలి ఎక్కువ మొత్తంలో ఊపిరితిత్తుల్లోకి వెళ్ళడానికి ముక్కు ఇలా వెడల్పు చేసి గాలి తీసుకుంటూ ఉంటారు. నెంబర్ 3 హెడ్ బాబింగ్, టెకిప్నియా అండ్ కాఫ్. తల ఇలా ఊపడం, వేగంగా ఊపిరి తీసుకోవడం, అలానే కాఫ్ చేయడం ఎక్కువగా. అండ్ నెంబర్ 4 సుప్రాస్టర్నల్ రిట్రాక్షన్స్. గొంతు దగ్గర ఇలా గుంటలాగా పడటం. నెంబర్ 5 రిట్రాక్షన్స్. రెస్పిరేషన్కి అవసరమైన మజిల్స్ కన్నా ఎక్స్ట్రా మజిల్స్ యూజ్ చేయడం వల్ల ఇలా డొక్కలు ఎగరేస్తున్నట్టు కనిపిస్తూ ఉంటుంది మనకి. ఇట్లా లోపలికి వెళ్ళడం ఇలా ఉంది అంటే సివియర్ నిమోనియా అని అర్థం. నెంబర్ 6 వీజింగ్. ఊపిరితిత్తుల్లో ఉండే ఇన్ఫెక్షన్, ఇన్ఫ్లమేషన్ అండ్ బ్రాంకో కన్స్ట్రిక్షన్ వల్ల పిల్లి కూతల్లా సౌండ్స్ వస్తూ ఉంటాయి. నెంబర్ 7 స్ట్రైడర్ అంటే గురక పెట్టడం. ఈ చెప్పిన ఫీచర్స్లో ఏదున్నా సరే పీడియాట్రిషియన్ని కన్సల్ట్ అవ్వాలి.